ދޫކޮށް މަދާ ހިނދު މިތާ ކުރަމޭ ވަދާޢީ ސަލާމް. މަންމާ މަގޭ ކޮށްދޭނަމޭ ހެޔޮ ދުޢާ ރަޙްމަތަށް އެދި އަޅާ. މަންމާ މަގޭ ކޮށްދޭނަމޭ ހެޔޮ ދުޢާ ރަޙްމަތަށް އެދި އަޅާ. މާތްވި ސުވަރުގޭގަ ލެއްވެވުން، ފިރުދައުސުގަ ލެއްވެވުން، އެދިގެން ކުރާނަން ދުޢާ. ފިރުދައުސުގަ ލެއްވެވުން، އެދިގެން ކުރާނަން ދުޢާ. ދޫކޮށް މަދާ ހިނދު މިތާ ކުރަމޭ ވަދާޢީ ސަލާމް. އިހުގަ ވިޔަސް ފަހުގަ ވިޔަސް ކުރެވިފަ ކުށެއްވާ ވިނަމައީ މަށަށް. އިހުގަ ވިޔަސް ފަހުގަ ވިޔަސް ކުރެވިފަ ކުށެއްވާ ވިނަމައީ މަށަށް. ހިތްހެޔޮ ކުރާށޭ ލޯތްބާއެކީ، ހިތްހެޔޮ މަގޭ މަންމަޔާ ވަކިވާން ޖެހޭތީ ރޮވޭ. ހިތްހެޔޮ މަގޭ މަންމަޔާ ވަކިވާން ޖެހޭތީ ރޮވޭ. ދޫކޮށް މަދާ ހިނދު މިތާ ކުރަމޭ ވަދާޢީ ސަލާމް. ޝުކުރިއްޔާ.